แต่ว่าทางบ่าวตูน ทางบ่าวตูนเบิ่งแล้ว และมัน ลวดลายของเฮือนของประตูอาเลียน่ะ ซึ่งมันสิแตกต่างกันกับตัวนี้ ตัวนั้นมันเป็นแซกของมันแหละ เพิ่นเฮ็ดลงมาใส่ตัวนี้ตัดแล้วมันง่ายหั้นนะพี่น้อง แล้วเบิ่งแล้วมันสิงาม แล้วบัดนี้ในส่วนตัวของบ่าวตูน ถ้าว่าเฮาเสร็จหลังคาคุ้มบันไดลงมา บ่าวตูนคิดว่าอยากลงมาในแนวยาวหั้นนะพี่น้อง หรือสิยื่นออกมาในนี้ก็ได้ ก็ออกจากเฮือนใหญ่แล้วก็ยื่นลงมาในนี้ เป็นแนวนี้ เนาะ ออกมาก็ประมาณบันไดนี่สิขึ้นอยู่นี้ ก่ายลงมานี้ ลงมานี้ หลังคานี่ บ่าวตูนคิดว่า ถ้าว่า ฮะ บ่าวตูนคิดว่าลงไปในนี้หั้นนะ อันตัวยื่นออกมาจากสิ แบบซี่ก็ได้ หรือเสียดลงยาวลงมาซี่ก็ได้หั้นนะ แล้วก็จั่งว่ากันอีกเทื่อนึงเรื่องอัน เอ้า ฮะ เฮ้ย ให้โจมาดูไหน ซื้อมาให้เลย เบิดอย่างหนึ่งเลยอย่างหนึ่งโลด มันต้องต่อเนื่องกัน แม่น ดูประกอบมาปุ๊บแล้วก็สบาย แม่น มีแต่ว่าจะเฮ็ดตัวใดมันจัดไปเลย แม่น นี่แหละ เฮาจัดสรรให้เพื่อการบ่เสียเวลา เบิ่งลูกกึ๊ด คักบ่ เด้อ ตัวนี้ แบบประกอบเอง ฮะ ตัวจับนั่นแหล้ว อ๋อ มันจับบานใหญ่ ตัวจับบานใหญ่ประตูทางเข้า ทางเข้าทางนอน โอเค อ่ะเนาะพี่น้อง มื้อเช้านี่ครึ้มฟ้าครึ้มฝน คือฝนสิตก พอมาช่วงเที่ยงๆ บ่ายๆ แดดออกบาดนี่ ป๊าดโธ่ บ่าวตูนก็คิดว่าน่าสิตกอยู่มื้อนี้ เพราะว่ามันครึ้มไปครึ้มมาอยู่ เอา หลังจากที่ทางบ่าวตูนได้เอาบานประตูมาส่งเนาะ หน้าต่าง แล้วก็กับพร้อมบานประตูใบใหญ่ พอดีทางบ่าวตูนพี่น้อง เพื่อเป็นการบ่เสียเวลา ทางบ่าวลีกะสิขึ้นมาอยู่เนาะ บ่าวลีกะสิขึ้นมาอยู่ มื้อนี้กะพอดีโทรถามทางบ่าวลี กะว่าสิขึ้นมาหาทางน้องพร ทางบ่าวตูนกะเลยฝากให้ทางบ่าวลีซื้อมาให้อยู่เซโนพุ้นละพี่น้อง เพราะว่าอยู่แถวพุ้นร้านค้าร้านขายมันหลาย แต่ว่าราคงราคานี่เฮาก็ยังบ่ฮู้ว่ามันเท่าไหร่ เดี๋ยวถ้าเบิ่งนำกันอีกเทื่อนึง เดี๋ยวบ่าวลีเอามาส่งเนาะ พอดีทางบ่าวลีขึ้นมาพี้ สองบานหนึ่งหรอกพี่น้อง บานตัว 60 เซนน่ะ สองบานก็ประมาณเมตร 20 เนาะ ความกว้าง ความยาวก็ 2 เมตรส่ำกันนี่แหละ บ่าวตูนสั่งแล้วพี่น้อง ก็ลายนี่ก็เป็นธรรมดาเนาะ ถ้าว่าเอาลายงามก็แพง ชิมบ่ หมากแตงให้บ่ โดย หวานอยู่บ่ ก็บ่ได้หวาน บ่ได้หวาน โดย สบายดีเด้อพี่น้อง กราบสบายดีและสวัสดีอีกครั้งหนึ่งเด้อ อันนี้เพิ่นบ่เย็นซ้ำเนาะ โดย มีอยู่ว่าน้ำก้อนเพิ่นขายอยู่บ้านนี่ บ่มี เบิ่งจั่นเพื่อเป็นการบ่เสียน้ำใจ ชิมเบิ่งก่อนเด้อ หมากแตงไฮ อยู่ฝั่งไทยก็เอิ้นหมากแตงก็เพิ่นเอิ้นนะพี่น้อง แตงไทยบ่ แตงหยังบุ บ่ได้หวานเด้ บ่หวาน โดย อันเพิ่นเฮ็ดหยังก็ เฮ็ดหวานกิน เอาซื้อน้ำกะทิมาแล้วก็ เคยอยู่บ่ บ่เคย ซื้อน้ำกะทิมาน้ำตาลใส่นี่ เอาโก้ย แซ่บ ใช้มันคือเหนียวแท้ ธรรมดา มันธรรมดา มันเต็ม มันยังบ่ทันสุกปานใดเนาะ พอดีแซ่บจังนี่ เพิ่นเอิ้นว่าเฮ็ดหยังก่อพี่น้อง าหั่นๆ แล้วก็เอาน้ำกะทิใส่ แล้วก็น้ำตาลใส่แหน่หน่อยหนึ่ง แล้วก็แซ่บ เอาขออนุญาตชิมมันก่อนเด้อพี่น้องเด้อ ตัวนี้ หมากแตงไฮ่ ทั้งน้องเพิ่นปลูกไว้อยู่ไฮ่ ซ่ำนี้พี่น้อง พอดีกิน ทางอ้ายช่างเพิ่นครับ พักเที่ยงกินข้าวพอดีเนาะ พักเที่ยงกินข้าวพอดีแล้ว ทั้งบ่าวตูนเข้ามาในรอบนี้พี่น้อง ก็พอดีหลังจากที่ทั้งบ่าวตูนซื้อบานประตูมาให้แล้ว บ่าวตูนซื้อมาให้มีวงกบและบานประตูพี่น้องเนาะ แล้วก็เข้ามารอบนี้ ทางบ่าวตูนก็แน่นอนละ เกี่ยวกับพวกอุปกรณ์เพิ่น เป็นบานพับและกลอนล็อก แล้วก็ตัวจับพี่น้องเนาะ ที่บ่าวตูนจัดเกียมมาไว้ให้ เดี๋ยวสิเป็นแบบใด เดี๋ยวบ่าวตูนสิเอามาให้เบิ่งนำกันอีกเทื่อหนึ่ง แต่ว่าสิพิเศษในเรื่องตัวนี้ เพราะว่าทางเจ้าของร้านเพิ่นก็ว่าตัวนี้สิเป็นอย่างดีเลยว่าซั่น เป็นของไทยว่าซั่นเนาะ เอา ทางบ่าวตูนก็ได้ซื้อทั้งที ก็อยากให้มันจบมันงาม อยากให้มันดีแน่หน่อยหนึ่งเนาะ ก็เบิดไปทั้งเบิดทั้งมวลก็ 1 ล้านปลายๆ มีบิลอยู่ เดี๋ยวทางบ่าวตูนสิเอาให้เบิ่งอีกนำกันเทื่อหนึ่งเนาะ แต่ว่าก่อนอื่นเดี๋ยวสิเข้าไปหาทางอ้ายช่างเพิ่นก่อน หลายผู้หลายคนเพิ่นก็ว่าพี่น้องเนาะ ก็ 70 เซน มันบ่สั้นไปบ่ บ่าวตูนว่าซั่น สายคาเพิ่นยื่นออกมา แต่ว่าแนมจังซี่นี่มันก็บ่ได้สั้นเลยพี่น้องเอ้ยเนาะ ก็พอดีงาม นี่ประมาณนี้ ลงไปนี่ วิด พวกนี้ คักอยู่ เอา ตัวนั้นวางปงวางแปแล้วเป็นที่เรียบร้อยแล้ว ตัวหลังคาใหญ่ ยังตัวนี้บาดนี่ ยังตัวกระเทิบออกมาลงมานี้ นั่นแหละ เพิ่นพักกินข้าวกินน้ำแล้วก็สิขึ้นไปวางแปตัวนี้เนาะ วางแล้วเสร็จปุ๊บ แล้วเพิ่นก็สิหาไล่ตัดบาดนี้พี่น้อง ตัดแล้วเรียบร้อย แล้วจั่งค่อยว่ากันอีกเทื่อหนึ่งเนาะ ไป เดี๋ยวเข้ามาหานำกัน แต่ว่าแดดสิก็ยังพอไคอยู่ ทางอ้ายช่างเพิ่นก็พอได้เฮ็ดงานสะดวกสบายแน่ แต่ว่าฟ้าลงฝนตกผัดยาก คือเว้านั่นแหละ นี่เรียบร้อยแล้วเนาะ มีแต่หั่นอย่างเดียวได้ คำขึ้นรอบนี้เนาะ เอา สบายดีเด้อ ทางอ้ายเด้อ สบายดี อ้ายช่าง สบายดี โดย กำลังอัน ดัดแปลงแข้วเลื่อยบ่ แม่น แม่น ไขแข้ว ไขแข้วเพิ่นก่อน แม่น พ่นไม้บ่นี่นะ แม่น แม่น บ่ไขเฮาก็ตัดบ่ได้เนาะ แม่น ตีบ ใช่ สะทั้งอันน้องเขยนะ น้องเขยยังไปเข้าปลาเหลาก่อน เข้าปลาเหลา ห้องน้ำพี่น้องเอ้ยเนาะ เอา เดี๋ยวเบิ่งมัน มือถือกล้องเด้อหล่ะเด้อ พอได้บังคับเพิ่นนี่แหละ จับกล้องให้ก็ได้ นิ่งอยู่เด้ บางเทื่อก็ได้เนาะ เห็นทุกมุมอยู่ ถือว่ามืออันนั้นเนาะ โอ้ มือใหม่แน่ มือใหม่หัดขับ ก็ได้ส่ำนี้ก็สุดยอดแล้วเด้ แม่น เป็นอยู่บ่ YouTube เป็นอยู่บ่ บ่เป็น แหน่ แล้วกันบาดนี่ ใจบ่มักแล้ว แล้วแหละ เอา พักเที่ยงกินข้าวเนาะ เจ้า แกงหน่อไม้บ่ เจ้า เจ้า แซ่บอยู่บ่ แซ่บ แซ่บ แซ่บเนาะ ถือว่าฝีมือดีเนาะ แน่ ทางบ่าวยาวเพิ่น บ่าวยาวบ่แกง บ่าวยาวหรือน้องพร บ่าวยาวแน่ น้องพรนำ สิว่าง่ายๆ ทางนั้นเป็นเชฟคอยสอนน้องพรไปในตัวเลย แม่น โอ้ เป็นการดีได้พี่น้องเนาะ แนวใดมันสิแซ่บสินัวก็ เดี๋ยว คือเว้าหั่นแหละ คือไว้เด้อ คืออ้ายบอกนะ จักอยู่หรอวะ จำได้อยู่ดอก อ้ายบอกแนวใดมันสิแซ่บ อ๋อ จำได้อยู่ เออ กาจองนั่น แนวมันสินัวก็ใส่เอา หลายๆ โลด ใส่หลายๆ ผมสิออกเลยล่ะ จังว่านี่แหละ เอา หากใส่ยามใดก็คือว่าแซ่บเลย เออ ก็มันนี่นะ ผมลุนบ่เมือเด้อน่ะ เอาครับ เป๊ปซี่เด้อ มันผัดบ่มีน้ำก้อนซ้ำ โอ้ย เฮาชื่อนี่นี่ พอได้กินกันเนาะ ชั่วจักบาท เอาซ่าๆ แหน่จักหน่อยหนึ่ง ซ่าเป๊ปซี่หรอกว่า เรื่องเวียกเรื่องงานก็สิไวอยู่ดอก บ่เกี่ยวกันได้เนาะ แม่น โอ้ย พี่น้อง ฮ้อน พี่น้องเพิ่นก็ย้ำแล้วย้ำอีก พี่น้อง เรื่องบันได ว่าซั่นซะเนาะ ถามแหน่อ้าย ถ้าสมมุติว่าเฮ็ดยื่นออกมานี่ เฮาต้องได้ใส่เสาบ่ หรือว่าแนวใด โอ้ ตั้งแต่ทำอิดบ่เว้าเนาะ เฮาก็ เพราะว่าเฮาจงเลยเด้ ข้อสองทำอิดเนาะ เจ้า แล้วบ่เว้า บ่เว้าก็แหละ ทุกคนใส่สิยัวก็เลยตัดออกเนาะ อ๋อ สิได้ คันว่าสิอันนั้นก็มีแต่ว่าสิ ต่อไม้บ่ บ่ เฮาต้องเฮ็ดตัวนี้ก็ได้ เฮ็ดหลังคามาเลยก็ได้ เพราะว่าเฮาจะเพิ่มไม้ ต่อไม้อัน ยื่นออกมาสิบ่ แม่น เฮาสิใช้บ่อนไม้ เอายื่นออกมาแล้ว สิเกาะไปได้แบบ จะว่าแบบสิเอาออกแบบใด สิเฮ็ดแบบใด สมมุติว่าบันไดขึ้นนั่นนี่เนาะ แม่น สิเฮ็ดแบบใด สิออกแบบแบบใด ก็อิงตามผู้ออกแบบ อันนี้ก็เฮาก็ยังพิจารณาเติมว่าสิออกแบบใด เฮ็ดแบบใดหั้นนะ มีแต่ว่าออกแบบว่าเฮ็ดหลังคาไปแบบใด มาแบบใดหั้นนะ อ๋อ สิยื่นออกสิ หรือสิยาวลงตามบันไดสิติ แม่น คือตัวนี้ อันนี้ในส่วนตัวบ่าวตูนพี่น้องเนาะ พี่น้องเพิ่นก็ว่าอยากให้มีสายคาปกคลุมบันไดแหน่หน่อยหนึ่ง กันฝนกันแดดว่าซั่น ยามว่าฟ้าลงฝนตก และอันหำเจ้าอย่าไปอันนั้นเด้อ โอเค เอาห่างกับประตูนี่ แล้ววันนี้แหละมันสิอยู่หล่นอยู่ทน แต่ว่าทางบ่าวตูน ทางบ่าวตูนเบิ่งแล้ว และมันลวดลายของเฮือนของประตูอาเรียน่ะ ซึ่งมันสิแตกต่างกันกับตัวนี้ ตัวนั้นมันเป็นแซกของมันแหละ เพิ่นเฮ็ดลงมาใส่ตัวนี้ตัดแล้วมันง่ายหั้นนะพี่น้อง แล้วเบิ่งแล้วมันสิงาม แล้วบัดนี้ในส่วนตัวของบ่าวตูน ถ้าว่าเฮาเสร็จหลังคาคลุมบันไดลงมา บ่าวตูนคิดว่าอยากลงมาในแนวยาวหั้นนะพี่น้อง หรือสิยื่นออกมาในนี้ก็ได้ ก็ออกจากเฮือนใหญ่แล้วก็ยื่นลงมาในนี้ เป็นแนวนี้ เดินบุญปานเนี่ย ออกมาก็ประมาณ เดินบุญปาน ฮอดบ่แมท พอดีบ่อะ กะว่ามันวิดหลังคา กะว่ามันคลุมบันไดหั้นนะ ถ้าสมมุติว่ายื่นออกมาจังซี่ อันนี้คือเป็นตัวเฮือนใหญ่เนาะ เกาะออกมาสินะ เออ มันก็ประมาณนั้นแหละ ก็บ่กว้างปานใดเนาะ มันก็วิดแน่ เฮาก็ประมาณแท้เนาะ คันแบบเฮาสิใส่ไม้ขึ้นเลยบ่ หรือว่าจั่งใด หรือว่าสิเอาแต่อันนั้นออกมา แต่ว่ายิงตามแต่ผู้ออกแบบ อันนี้ก็เฮาก็ แต่ว่าเฮาเฮ็ดตามแบบ โดย เจ้า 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 หลังคาเนาะ เบิ่งหน่อไม้แล้วก่อน นี่พี่น้อง ตัวนี้หั่นเจิดมาพี่เนาะ โดย เจิดมาพี่นี่ อันนี้สัตว์มาพี่เนาะ แม่นบ่ โดย คันไดหั่นสิกายขึ้นมาพี่เนาะ แม่น คันไดกายหั่นนะ เจ้า ความคิดเจ้านั่นสิมามุงทางนี้ มุงสัตว์ทางข้างนี้ ความคิดเจ้า หรือว่ามุงแบบ มุงว่าคันไดต่างหาก สิเฮ็ดแบบนี้คือกัน มุงบ่ได้ฮอดสุด ฮอดเพียงคันได มุงแบบนี้คือกัน ดวงยาวบ่ เออ แต่เพียงคันได คันไดขึ้นไปพุ้นเด้ ผมก็จะ เฮ้ย เขาก็คิดแนวนั้นแหละ อยากได้ลวงยาวลงมาหั่นนะ กบบันไดขึ้นเด้อหั่นนะ ได้ จะได้เป็นสองชั้นกับมุงคันไดต่างหาก มุงคันไดต่างหาก คิดว่าแนวนั้นนี่นะ เขาอยากได้แนวนั้นหั่นนะ ก็ได้ ก็ได้ เฮ็ดได้ เพราะว่าอันนี้ แต่ว่านั่นนะ และสุขอยหั่นคือว่าทั้งสองคนว่าแต่อาลุงเนาะ คันว่าอยากเฮ็ดให้มุงคันไดคือทางว่า แต่ว่าเนาะ ชีวิตแล้วต้องสิให้ เพราะว่าก็แม่นความพี่น้องเพิ่นอยู่ พี่น้องเนาะ ก็คือว่าเนี่ย ถ้าว่าฟ้าลงฝนตกลุหลายมันก็ บันไดมันก็อยู่ต่อไปมันก็คือว่าล่ะ มันใช้งานบ่ดน ใช้งานบ่ดน แล้วก็เลยว่าอยากคิด อยากจะเฮ็ดหั้นนะพี่น้อง อยากเฮ็ด ตัวแล้วเลยนี่ โดย เบิ่งตัวอย่างก่อนพี่น้อง มันออกแบบนั้นนี่เนาะ แบบนี้สิเฮ็ดแบบนี้ โดย แต่ข้อยนี่สิเฮ็ดแบบนี้ คันว่าทางทีมงานอยากได้ว่า ให้มุงคันไดเฮ็ดชั้นหนึ่งอีกก็เฮ็ดได้ สิเฮ็ดให้ อย่างมุงคันไดหั่นนะ แม่น ก็สิเฮ็ดให้ แต่จุข้อยเฮ็ดเดี๋ยวนี้หั่น สิเฮ็ดแบบนี้ก่อน แม่น สิเฮ็ดแบบนี้ก่อนนี่ แม่น เอาไปสิไปก่อน เฮ็ดแบบนี้ก่อน โดย สิเฮ็ดแบบนี้ก่อน มุงแบบนี้ก่อน คันว่าทีมงานว่าอยากเฮ็ดมุงคันไดแหละ สิเฮ็ดให้ แต่ก็เว้าไปก่อนหั่นนะ โดย แล้วก็ลมทางทีมงานพุ้นละ ก็ขอนำประจิตปัจจัยทางผู้หนุนหลังให้เจ้าหั่นละ ผู้ช่วยเหลือหั่นละ ลมราคาก่อนเติมให้อีกเพิ่นว่าหั่นนะ ขอให้งาน ขอนำให้งานเติมอีก เพิ่นว่าเอาทางลุงทาง เจ้า ยังสิขออยู่บ่นี่ เออ ยังสิขออยู่บ่ สิขอได้ ว่าเด้อ เห็นว่าก็ได้ อันนี้ได้ประตูเลย โอ้ย ต่างซอยเช่นกันซะกว่า น้อยเดียวหนึ่งก็ได้ พอเลยได้ น้อยเดียวหนึ่ง เออ ก็น้อยเดียวหั่นละ ต่างซอย ซอยลูกซอยหลาน ก็ซอยลูกซอยหลานนั่นแหละ เนาะ ช่วยแล้วได้นี่นะ ทางลุงเพิ่นว่าขอนำประตูนมังกรว่า ครับ ขอทางพุ้นละ เฮ็ดให้มันงาม อยากเฮ็ดให้มันงาม บ่ง่ายไป ใช่ครับ เฮ็ดให้มันงาม เฮ็ดให้มันดีหั่นแหละ ให้มันงาม ให้มันดี หั่นนะ อันนี้ก็คิดไว้นะพี่น้องเนาะ ก็อยากเฮ็ด เพราะว่าเฮือนน้องไซ เฮือนน้องน้ำนี่สองหลังนี่ก็ ยังบ่ได้เฮ็ด ก็บ่มี เออ เพราะว่านี่แหละ เอาบันไดออกมานอกสิแหละ แล้วบัดนี้ แต่ก็ยังบ่ทันเฮ็ด มันก็ บ่อนมุงคันได แม่น แล้วก็มันพี่น้องเพิ่นก็เป็นห่วง ห่วงยามบันไดมันเปื่อยจังแล้ว แม่น แม่น ฝนตกก็ย่านไม้มันผุมันพังอะนะ แม่นๆ หลายปีหลายพาพุ้นละ แม่น นั่นแหละ เพิ่นก็ เลย เดือนสองเดือนก็บ่เป็นหยังดอก ได้เป็นห่วงหั้นนะ ก็เลยว่า เอ้า คำว่าจังซั่นล่ะก็ลมกันหั้นนะ ก็ว่าอยากเฮ็ดเฮือนน้องพรนี่ก็เป็นหลังแรกว่าซั่นซะ แม่น ทีแรกคิดอยู่ว่าถ้าสมมุติว่าสิตัดห้องหนึ่ง เฮ็ดบันไดเข้าไปในนี่ มันบัดแฮงแคบ ก็เลยว่า ก็เลยบ่เอาในสูตรนั้น ก็เลยเอาเต็มเลย แล้วมาเฮ็ดบันไดอยู่นอกนะ สิได้หม่องนั่งระบงดี ชมบนวิวเนาะ แม่น ระบงระเบียงบ้านมันจังสิได้เต็มหั้นนะพี่น้อง บ่ตูนคิดแนวนั้น เดี๋ยวบ่าวดีขึ้นมา เดี๋ยวปรึกษากันอีกเทื่อนึงเนาะ แต่ก็เป็นไปได้นี่ก็อยากนี่แหละ เฮ็ดหากันนี่แหละหั้นนะพี่น้องเอ้ย ก็เว้าเรื่องงบว่าซั่นซะ อ้ายก็คือตั้งเจ้าเห็นนั่นแหละ เพราะว่าก็ได้หลายท่าน เพิ่นก็ด้วยความดูโตนทั้งน้องเพิ่นแหละ เพิ่นก็ชดช่อยมา บิแบ่งกันคนเทื่อละนิดคนเทื่อละน้อย สมทบ เพื่อว่าอยากให้น้องเพิ่นมีเฮือนหลังงามๆ เฮือนดี พอได้ซนได้อยู่เนาะ ทางทีมงานเฮาก็ได้หลายคนซอยกันเข้ามาพี่น้อง โปรโมทซอยกันนี่แหละ เอาง่ายๆ ซะเนาะ ก็หลายๆ ท่าน หลายๆ ผู้ใหญ่เพิ่นซอยกันเข้ามา จังได้มาอยู่ส่ำนี้พี่น้องเนาะ ก็คือเห็นนั่นแหละอ้าย เออ ก็บ่เว้าหลายแล้วเฮาก็ได้ แม่น ก็ตามที่อ้ายเห็นนั่นแหละ เพราะว่าก็คือฮู้กันนะ เอา บ่ว่าทางบ่าวลีสิมาฮอดจักโมงแล้วมื้อนี้ก็ได้ มามื้อนี้บ่ เห็นลาวว่าสิขึ้นมาอยู่ มาแล้วสิค่อยสิให้ข้อมูลเลยไปเรื่องมุงเรื่องหยัง แม่น แมทแม่นหยังแล้วก็ให้เอามาเลยหั้นนะ โอเค เพราะว่าทางบ้านย่าลาวก็ลาวว่าสิไปนั่นกับชุมเจ้าหั้นละ บ่ปะบ่ทิ้ง โดย ก็เบิ่งนำกันนี่แหละ ก็จังว่ามัน เออ ได้ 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 มันมีหยังแน่ เอาเลยได้นั่นนะ ฮะ เอาเลยได้นั่นนะ เออ จังหน่อย ตัวนี้นะ เออ โอ้ เอาแล้วแล้ว ซื้อมาสู่กินนั่น แต่ว่ามันบ่เย็นได้เอ้ย เออ บ่เย็นสิ อาโก ของแท้ได้นี่ โอ้ ซ่าเสียเหลือเกิน ของคนรุ่นใหม่ ผู้เฒ่ากินบ่ได้นี่นะ ย่าแม่จ้ะ วัยรุ่นเด้เฮาก็ได้ เอาวัยรุ่นอยู่บ่ โอ้ยเนาะ เอา มันบ่มีน้ำก้อนพี่น้อง หายากยาก อยู่ในบ้านนี่เพิ่นบ่ได้เอามาขายบ่ บ่สิมีได้ อยากกินน้ำเย็นก็ยังทั้งยากนะพี่น้องเนาะ เพิ่นหลายเพิ่นบ่ได้เอามาขาย เพราะว่ามันอยู่ในนี่ ก็สิว่านั่นนะ เอา แต่ค่อยได้สิไปตามโครงห้างมาเลยคือเก่าหั่น เจ้า เจ้า เอาตัวนั้นไปก่อน เออ เฮ็ดไปก่อน เฮ็ดมันรูปแบบตามที่ทางอ้ายได้เห็นได้เบิ่งนั่นแหละ บ่าวดีให้เบิ่งนั่นนะพี่น้อง กะเฮือนน้องน้ำเนาะ กะปานประตงประตู บงกอกบงกบเฮือนน้องน้ำก็เป็นทั้งบ่าวตูนแหละ รับของเฮือนน้องเพิ่นก็ได้ แต่มารอบนี้ก็บ่าวตูนก็รับอีก ก็ได้จัดสรรมาให้น้องเพิ่นก่อน มีแต่กะเกียมไว้ให้ทั้งอ้ายเพิ่น ถ้าว่าเพิ่นแล้วในส่วนใด เพิ่นทันส่วนใดก็มันจั่งบ่เสียเวลา ถ้าว่าขึ้นเช่นปอกเช่นผาพร้อมตั้งบงกบ ก็แม่นจับขึ้นใส่เลยหั้นนะ ถ้าว่าแล้วเรียบร้อยในชุดนั้น โตบานประตูนี่แม่นอยู่ขั้นตอนสุดท้ายนั่นเนาะ พวกลูกตุ่งลูกติ่งเนาะ แอ้มไม้พนักนี่เนาะ ลูกติ่ง บันดอก ก้อนก็ได้ บันดอกบันไดนี่ นั่นนะ ก็เลยว่าจัดเกียมเอาไว้ให้ มันจั่งบ่เสียเวลาแต่อ้ายหั้นนะ แม่นๆๆ ให้มันทันแหละ มันจั่งสะดวกสำบายพี่น้องเนาะ เฮาบ่ยากดอกเฮานะ ขอแต่ว่าให้มีงบ แล้วก็ในส่วนใดที่เฮาจัดสรรหามาไว้ให้ได้ แล้วเฮาก็สิหาไว้ให้ เพื่อเป็นการบ่เสียเวลาแต่อ้ายนะ แต่ถ้าหั้นถ้านี่แล้วก็มันก็สิช้าอีก พี่น้องเพิ่นก็ยังถ่าเบิ่งอยู่ ป๊าดโธ่ ออกมาสิเป็นแบบใดเด้ว่าซั่น งามสุด ร้อยเนาะ งามสุด ไกลอยู่ซั่น แล้วก็แน่นดี แน่น แน่น เบิ่งช่วงนี้แน่นคักอยู่ บ่ได้ได้ใหม่ เพราะว่านึ่งมามันไหม้นี่ มันไหม้เนื้อแห้งแล้ว บ่แม่นไหม้ บ่แม่นไหม้ดิบว่าซั่นซะ แม่มอดเข้ายังบ่ได้ แม่นบ่ มันต่อ เออ เขาว่าจงไว้แน่ว่า จงให้เกียมเข้าไปลีแน่ว่า บ่ได้ว่าลุงว่า เอาให้ชิดโลดได้ แบบมอดเข้าก็บ่ได้ โอ้โห บ่ได้ มอดคันเข้าก็ยังบ่ได้นะ ยังคิดยากนะ เออ ยังคิดอยู่ มันต้องแนวนั้นแหละอ้ายเอ้ย เอาคักๆโลด ในรอยต่อนะ เออ สำคัญเลยแหละตัวน่ะ ที่ว่าจงไว้มดคันเข้าดีกว่าว่ะ พอได้มันกัดพวกนั้นตื่นยากนะวะ บ่ได้ บ่ได้วะ เจ็บมับ เจ็บมับเลยวะ คักๆๆ นั่นน่ะ ดีแล้ว ดีแล้วเนาะ เลยขึ้นไปมันประตูเด้อ โอเคอ้าย โอเคเนาะ นี่ทางอ้ายเพิ่นพักผ่อนกินข้าวช่วงเที่ยงๆ ว่าซั่นจ้ะ แดดมันก็ฮ้อนแน่หน่อยนึง ทางนี้ก็เตรียมผลแข้วเลื่อย เตรียมสิขึ้นไปปาดพุ้นแล้ว บัดนี้เบิ่งนี่ เตรียมปาดค้อนปาดหยังส่วนที่มันยืดออกมานี่แหละ คักบ่ รถสัตว์ของรุ่นใหม่ นี่ มีดอกคำบอกคำว่าแล้วนะ คำอยู่นำเราสิได้หัวอยู่เบิดมื้อแหละ บ่ตูนว่ะ ไป ขึ้นเบิ่งก่อนจักหน่อยหนึ่ง เบิ่งแน่ เบิ่งแน่ ขึ้นจั่งใด ฮะ แต่ขึ้นบ่ได้ลงบ่ได้เด้อ โย่ ขึ้นว่าบุญบ่ได้เด้อ บ่ คือสิได้อยู่ดอก คำ คือสิได้อยู่ดอก คำเป็นขันแล้วนี่ อึ๊บ เออ ตัวนี้ก็บากไว้เรียบร้อยแล้วเนาะ ตะปงตะปูได้ใช่ไหม ฮะ ตะปู 10 สิเบิดแล้วบ่ เอาเบิดแล้ว หมดลีลอแล้ว ตัวดีอะ หนึ่ง ฮะ ผมบ่อยากเห็นนี่แหละครับ เปิดเบิ่งเลย เบิ่งกัน คือว่าเห็นกันเนาะ ในกระสอบนะ กระสอบ อันนี้ตะปูตัวที่ว่าตัวนั่นน่ะบ่ แม่น ตะปูแปดนั่นแหละ อันนี้ปูแปดบ่นี่น่ะ ปูแปด แปด ตะปูแปดกันไหม เอา ถ้าเป็นไปได้มันจะ เบิ่งในกระสอบเด้อ ก็ในกระสอบมาต้น กระสอบมันสิปนกันเล็กๆน้อยๆ นี่ตะปูห้าแล้ว ตะปูห้ายังบ่ได้ใช้งานเด้อ ตะปูห้านี่ตอกหยังแน่ ตะปูห้านี่ ตอกแป้น ตอกแป้น อ๋อ เพราะว่ายังบ่ได้ใช้งาน แป้นกับพาก็ใช้หมดแล้ว ใช่ตะปูห้าบ่ แม่น บ่ได้ใช่ตะปูหกบ่ อ๋อ ตะปูห้านี่มันสิน้อยกว่าเนาะ ตอกพา ตอกพาตอกแป้นได้ โอเค ยังเหลือ เหล็กตะปูหั้นยังบ่ใส่มันลายหั้นนะ บัดแล้วบ่ละ บัดตอกแปนตอกว่าบ่ได้สิใส่ลาย เดี๋ยวให้เอามาอีกเซ็ตหนึ่ง โตดีโตแบบนี้ฮะ โตยุกโป้นบ่ โอ้ย คักเนาะ มักขนาด เออ ตะปูยังเกาะ ตะปู 10 ตะปู 10 ตะปู อ่ะ ประมาณ ฮะ ต้องใช้อีกอันนี้ มันมีแต่ว่าตะปู 8 นั่นแหละ ตะปู 8 เด้ ต้องการตะปู 8 เนาะ 8 ตอกก็ได้ 48 เด้ ไม้ 48 เออ 48 พวกเช่นผอกเช่นพานี่เนาะ แม่น ตะปู 10 จะหมดแล้ว ตะปู 10 โอเค โอเค เออ แต่ว่าบ่จะพอแล้ว ตะปู 10 ตะปู 10 นี่ เอาตะปู 8 หนึ่งแก๊ส แม่นๆ แต่ตะปู 8 เฮาจะใส่เส้นใส่หยังเด้ โอเค โอเค สัตว์ เอาแต่คันได เอาแต่คันไดเนาะ คันไดมันสิใส่ตะปู 10 โอเค เอากำหนึ่งก็พอแล้ว เอา เดี๋ยวฮอดขั้นตอนนั้นจั่ง เดี๋ยวค่อยว่ากันเนาะ มีแต่ว่าต้องการตะปู 8 หนึ่งแก๊สเนาะ ไว้ตอกเช่นผอกเช่นพา ฮ่า ฮ้อนแทบบาดนี่ โอเคพี่น้องเอ้ย มา ลงมาพี่บัดนี่ ฮะ พวกอันเสามันนี่ได้ย่ำเบิดแล้วบ่อ้าย พวกตรงที่หันน็อตหันหยังนี่ ยังบ่ทันแล้ว ยังทันได้ย่ำเนาะ ยังบ่ทันแล้วครับ บัดแล้วล่ะไล่หันทีหลังบ่ เก็บทีหลังบ่ พวกน็อตพวกหยังใส่บงใส่แหวนเนาะ แม่น แม่น โอเค โอเค แหวนมันก็ครบมาได้ต่อสี่โตก่อน โดย แต่ว่ายังบ่ได้ใส่เด้อ จังหน่อยจังใส่บ่ ตะฮ้อนแท้ๆ บาด ใส่แล้ว ตัวที่มันใส่ก็มี เส้นทางยังบ่ได้ทันคักแน่นนะ ยังบ่แน่น โดย นี่แหละพี่น้องเอ้ย บันไดเนาะ บันไดนี่สิขึ้นอยู่นี่ ก่ายลงมานี่ ลงมานี่ หลังคานี่ บ่ตูนคิดว่า ถ้าว่า บันไดก่อปูนข้างในบ่ ฮะ ตีนมันก่อปูนข้างในบ่ เดี๋ยวเอามาทำนี่ บ่ตูนคิดว่านี่ลงไปในนี้หั่นนะ อันต้นยื่นออกมาจากสิ แบบซี่ก็ได้ หรือเสียดลงยาวลงมาซี่ก็ได้หั่นนะ แล้วก็จังว่ากันอีกเทื่อนึง เรื่องอันต้น ฮะ บันไดก่อปูนข้างในบ่ บันไดนี่บ่ เออ หรือว่าสิใช้ไม้ เบิ่งตัวจริงนำกันอีกเทื่อนึง ถ้าเป็นไปได้นี่ก็จะก่อปูนนั่นแหละ เบิ่งตัวจริงมาแล้ว นี่ก่อปูนนั่นแหละ มันจังสิได้แน่นหนาแน่หั่นนะ ใช้บล็อกก็บ่กี่ก้อนหรอกเนาะ บ่เกี่ยว ฮะ บ่เกี่ยวบล็อก บ่เกี่ยวบ่ ดินจี่บ่เกี่ยว เฮ็ดได้ซะ มันบ่ได้เกี่ยวกับดินบล็อกดินจี่ คันเล่น คันว่าปูนน่ะก็แน่นหมด เออ วางมาปุ๊บแล้วก็เทพื้นสิบ่ เทแล้ว เทปูน เท ก่อใส่ข้างใน ก่อนี่ ก่อมันซื้อเป็นเหลี่ยมข้างในแล้ว แล้วเขาเอาดินใส่ ดินใส่แล้วก็ปูน นั่นแหละจัง นั่นแหละจังว่าบ่ ซื้ออะไรข้างใน ซื้อดินบล็อกมาข้างใน เออ มันก็ต้องมีแหละหัวหน้า เอาดินบล็อก เอาก่อ บ่ ดินบล็อกดินจี่บ่ได้เกี่ยว เขาเลยเป็นตัวใดก็ได้ว่า ดินจี่ก็ได้ ดินบล็อกก็ได้ มันบ่ได้เกี่ยวได้ว่าสิว่ามันบ่แน่น บ่แน่น ว่าบ่แน่นหั่น ดินบล็อกก็แน่น ดินจี่ก็แน่น ความหมายข้อยเว้าหั่นนะ เอาตัวใดมาก็ได้ โอเค โอเค เอาของง่ายแล้วของยากเนาะ มาพี่เกื้อมานี่ โอ้ย เมื่อยนำเลย เออ ก็ยังถามอยู่ว่าเอาดินบล็อกบ่น่ะ โอ้ย เนาะ มาพี่เกื้อ เออ โอเค บ่ยากดอก ว้า ฮ้อนแท้นี่ เนาะ โอ้ มาไว้ครับ ยังมาไว้ โอ้ย เนาะ เอา นี่ไม้เนี่ย เพื่อเป็นการบ่เสียเวลา ฮ้อนบ่ บ่ยาว โอ้ เนาะ เอาดีได้พี่น้องเอ้ย โอ้ย มานี่ เอา หนักบ่ ฮ่า กู เอา ไปเบิ่งพุ้นก็ได้ เดี๋ยวช่างพุ้นเบิ่งนำ อุ้มเอา เอา ไป ให้โจมเอาดูได้ ซื้อมาให้เลย ซื้อผู้เดียวก็ได้ ฮะ ซื้อผู้เดียวก็ได้ อีดีบ่ โดย เอาน่า เซไปที่เจ้า ให้สมใจแน่เนาะ โดย ก็บ่ได้หนักปานนั้นดอกพี่น้องเอ้ยเนาะ แต่เพิ่นถือนี่คือทรงจังว่าหนักแท้ๆ ฮะ บ่แม่นแล้ว คกในไสเดี๋ยวนี้ บ่ อะไรรถ นี่ แกะเบิ่ง มาเพียง มาเบิ่งนำกันนะ เจ้า เจ้า คือว่าไล่รถ 10 ล้อเนาะ โอ้ย ครบรถได้เฮาเฮ็ดนะ อะไรรถ 10 ล้อ อะไรรถ 10 ล้อรถตัวนี้ เออ แกะ คือว่าช่างแปลงรถ 10 ล้อแล้วเนี่ย เออ มันแนวนี้เลยไอ้เอ้ย เบิดอย่างหนึ่งนะอย่างหนึ่งรถ มันต้องต่อเนื่องกัน แม่น รถประกอบมาปุ๊บแล้วก็สบาย แม่น มีแต่ว่าจะเฮ็ดตัวใดมันจัดไปเลย แม่น นี่แหละ เฮาจัดสรรให้เพื่อการบ่เสียเวลา แม่น เบิ่งดูเกอะ เออ เอา แกะมึงดู ยังงงอยู่เลย มันหยัง แกะมึงดู มันหยัง แกะให้เบิ่งให้พี่น้องเบิ่งดู เปิดออก บานพับ เบิ่งน้ำเด้อ เบิ่งคุมกล้องเด้อ แม่นบ่ บานพับมา เบิ่ง บ่แม่นลูกกลอนบ่ เบิ่งคักๆ เออ บ่แม่นว่าลูกกลอนน่ะ ถากอ้ายมันว่าเนาะ ตาย ไปซ่า ไปซ่าอ้ายเราอยู่เทิงพุ้นเนาะ เออ เราสิไปเห็นนำเฮา คือกันน่ะ คือกัน คือกัน โอ้ ตัวนี้หนักเลย หนักบ่ตัวนี้ เลย โดย คือกัน บ่ ก็มีอยู่ มี ครบเบิดแหละ ตัวสั้นตัวยาวนะ ตัวนี้สิเป็นของไทยอย่างดีเลยเหรอวะ นี่ ตัวบานพับนี่ เบิ่งมึงดู ตัวนี้ตัวใหญ่ตัวน้อยอีกเนาะ ครบเบิด ในอุปกรณ์นี่ เห็นหน้าอยู่บ่ล่ะ เห็น เห็นอยู่เนาะ เออ หันมาตรงๆก็ได้ จักอยู่บ่ตัวนี้คือหยัง มันเจอตัวไหนนี่ แล้วก็นั่นละ เอาไป จักกลัวได้หมอคำนี่ เด้ ลุงอันนั้นยันแม่นในประตูนั่นเด้ ล็อกแม่น ไว้มันเวง เอาให้เจ้าโตขึ้นเบิ่งก่อน ตัวเดียวกันนี่ เพราะว่ามัน ไอ้ใช่ ลูกเพิ่นซื้อประกอบมาเฮ็ดให้เบิ่งดอกก็แล้ว จะเฮ็ดเอง แต่ตัวนี้ตัวใดใส่ตัวใด ตัวใดใส่ตัวใด แม่น ถูกต้อง บ่แม่นปืนเด้อ บ่แม่นปืนเด้อตัวน่ะ คือนี่เนาะ ฮะ คือบ่ เด้อ ตัวนี้สิเป็น เพิ่นเอิ้นหยังนี่อ้าย เหล็กหยัง เหล็ก เหล็กฉากเนาะ เออ สามเหลี่ยม ตัวนี้อ้ายเพิ่นชูอยู่ดอกตัวนี้นะ ตัวเป็นยึดบานประตูใหญ่ บ่ให้มันโยก เออ มันย้วย แม่น เอากระบุ จกมาเนอะ สร้างแล้ว นั่นแหละ เอ้ย อ้าว คือกัน แม่น เพราะว่ามันต้องใช้หลายเด้ เจ้าเห็นแล้วว่าบานประตูเจ้าน่ะ ตัวนี้แหละ เออ มีสุดตัวนี้ โอ้ อิหยังตัวนี้ มันคือต่างกันแท้เหรอวะ เออ ได้นี่ เออ ก็อันเดียวแหละ ลูกกลอนอันเดียวแล้ว ตัวไหนคือกัน เอาจะแกะเบิ่งดู แกะเบิ่งละเอียดดู แกะเบิ่งดู เปรียบเทียบเบิ่งด้วย เออ แกะออกดู แกะออกดู แกะให้เบิ่งดู ตัวไหนคือปืดตะไคร้ สบายบ่ ฮ้อนแท้พี่น้องเอ้ย เดี๋ยวเลย เก็บไว้เดี๋ยว คือกันเนาะ ตัวนี้นี่สิอ้ายเพิ่นฮู้อยู่ดอก ติดในส่วนใด ตัวใหญ่ๆนี่ ตัวนี้สิเป็นกลอนล็อกประตู ตัวใหญ่ นี่ ตัวนี้สิเป็นกลอนล็อกประตูหน้าต่าง ตัวนี้สิเป็นประตูใหญ่ทางเข้า ทางประตูจัดมาให้เพิ่นเป็นที่เรียบร้อยแล้ว นี่เด้อ ให้เบิ่งนำกัน ชุดนี้ชุดหนึ่ง เอามัดไว้ โอ้ คักบ่ โดย ตัวนี้ แบตมันกรอบเอ้ย ฮะ ตัวจับนั่นแหล้ว อ๋อ มันจับบานใหญ่ ตัวจับบานใหญ่ประตูทางเข้า ทางเข้าทางนอน ทางเข้านอกและในได้เอ้ยนี่นะ แม่น ตัวบานใหญ่นี่ ตัวนี้เนี่ยสิเป็น ทางเข้าทางประตูนอน ทางใหญ่ แต่ว่าตัวนี้เฮาสิเอาตัวนี้ได้ใส่เด้อ เป็นตัวประตูนอนเด้อ ในและนอก ใส่น้อยวะ ก็บ่น้อย อยู่ระดับกลางตัวนี้ แต่ตัวนี้นะเฮาสิเอาเป็นตัวโชว์ ประตูใหญ่ ทั้งนอกและในคือกัน เออ ตัวนี้ เอามาให้สอง มันมีสองใบบ่ประตูใหญ่นะ แม่น ประตู อ๋อ อ๋อ สองใบ เออ เฮาก็เลยเอามาให้ เออ นอกหนึ่ง ในหนึ่ง ครบใส่กันเลย ยิ้มเป้ย ตัวนี้น่ะสิเป็นห้องนอน นอกและในคือกันนี่กะ นี่ ตัวไหนเด้ ตัวนี้เนี่ยสิเป็นตัวจับ บานประตู บานน้อย บานน้อย ก็ถือว่าจัดมาให้ครบเสร็จแล้ว อยู่ในนี่เบิด อยากให้ทางอ้ายช่างเพิ่นเช็คเบิ่งอีกเทื่อหนึ่งเด้อ แต่ว่านั่นก็ได้ เฮาว่าเฮาจัดมาให้ครบอยู่ได้นี่ ครบแล้วก็บ่มีปัญหาเนาะ มีแต่ว่าอยู่ในขั้นตอนพุ้นหรอกพี่น้อง ขั้นตอนสุดท้ายว่าซั่นซะ เข้าบงเข้าบานแล้ว แม่นอยู่ในขั้นตอนตัวนั้นน่ะนะ แต่ว่าตัวนี้เนาะ ก็อยากให้เพิ่มนิดนึง ตัวแรก น็อตนี่เป็นน็อตนี่เด้ น็อตจับบานผอกบานพับนี่ เพราะว่ามันจะมีบ่ครบแน่ ครบแน่น่ะนะ อ๋อ เพราะว่าจะให้เพิ่มส่วนใดส่วนหนึ่งเนาะ น็อตอันนี้น็อตจับบานพับนะ อันที่น็อตหันเส้นบ่ แม่น แม่น โอเค โอเค ให้เพิ่มนำ เพราะว่าอย่ามันขาดว่าซั่นซะเนาะ ขาดแน่ ตัวบ่เชื่อตัวมันบ่พอก็มี โอเค เอา มันบ่อยากปานใด จัดไว้บาดนี้ ให้เบิ่งนำกัน ถือว่ามาครบเลยได้เด้อ เจ้า เจ้า มีแต่ว่าฮอดขั้นตอนเจ้าประกอบแล้วแม่นจวดจ้าดโลด เฮ็ดโลด เจ้า เจ้า เพื่อเป็นการบ่เสียเวลาพี่น้อง เจ้า เออ นี่นะ ตัวนี้ ตัวนี้ ตัวนี้สิเป็นคอเกาะ เวลาเปิดประตูออกมาแล้วก็เอาตัวนี้ค้ำไว้เด้อ เปิดประตูออกมาตัวนี้ค้ำไว้ เอาเวลาตอนตำลังก็ได้ มันลมมันหยังแล้วมันจังบ่ตีฝาแตก จัดไว้ให้แล้ว ถือว่ามาแต่ประเทศจีนพุ้นหมดเนาะ โอ้ ไทยก็มาได้ บ่ โอ้ย ของไทยผมได้อ้ายเอ้ยนี่นะ อย่างดีเลยเราอ่ะ อึ๊บ จิแม่นจับคือแท้ หนักเลย โอ้ย เนาะ เออ โอ้ย อ่ะ เบิ่งแป๊บหนึ่งพี่น้อง เดี๋ยวทางประตูนไปเอาบิลนั่นมาไล่ราคาเบิ่งก่อนว่าประตูนซื้อเบิดไปเท่าไหร่ เดี๋ยวสิได้แจ้งบอกพี่บอกน้องให้ฮู้นำกันเนาะ แป๊บหนึ่งเด้อ โอเค พี่น้องเนาะ ถุงกับปั้นผ้าขี้ริ้วติล่ะ ลำขี้ดีอยู่ติ ยังบ่ทันได้ซักละว่าวก็ได้ อ้าว บ่แม่นโทษเนาะ มันคนละใบตัวนี่ อันนี้ใบชื่อ บงกบตัวนี้ ประตูนเอาใบบิลไว้อยู่ ให้มันใบนี้ละ อ้าว บ่แม่นอีกอันนี้ โอ้ย ตายแล้วอันนี้ มันหลายใบ หลายบิลเลยดิพี่น้องเอ้ย เออ เบิ่ง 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 อยู่ไสบัดนี้ คือว่ายัดใส่ถุงอยู่เฮียแล้วบ่จัก เป็นนั่นแหละ มันปกติมันเลยนะ มาตรฐาน ทำ อยู่ไสบัดนี้เฮ้ย ใบบิลมันนี่ เอ้า คือประตูหนังสือเวียดปะ ไปเบิ่งกันใบอันนั้นแหละ ละบ่าวนึกว่าหำ ย่างไปเพราะว่าเห็นจำเมื่อกี้เนี่ย โอ้ย ตายแล้วพี่น้องเอ้ย โอเค โอ้ย ขอบใจหลายๆครับ อันนี้ใบบิลตัวบงกบ แล้วก็กับพวก บานประตูเนาะ เก็บบิลไว้ก่อน พี่ ตัวพี่บาดนี่ พี่ รายละเอียดเพิ่นอยู่ในนี่เบิดเลย เพิ่นจดไว้ให้ บ่าวตูนซื้อไปทั้งเบิด ตกอยู่ 1,780,000 กีบ แพงเลยเนาะ ฮะ แพงเลย โอ้ ไปสิว่ามันถูกเนาะ เฉพาะอันนี้เด้นี่ เบิดไปเป็นล้าน เกือบ 2 ล้านน่ะ ขึ้นเบิ่ง ถ้าแบบถ้าอ้ายรวมกันนั้นแฮงสิแพง เบิ่ง อ้ายสิรวมให้เบิ่ง ไล่เอาตัวหลักมันเลยเนาะ ตัวนี้ 4 ล้าน ตัวนี้ 4,130,000 มาบวกใส่กับตัว 1,780,000 เป็นเท่าไหร่แล้ว แล้วก็มาบวกกับตัวนี้ 3,800,000 รวมกันเป็น เท่าไหร่ 3 ล้าน เอาไล่ตัวเลขหลักๆ มันให้เบิ่งก่อนเด้อ อ้ายสิได้ให้เบิ่ง ตัวนี้ 4 ล้าน ตัวนี้ 3 ล้าน 4 บวก 3 ล้านนี่เป็นเท่าไหร่ 7 เจ็ด 7 ล้าน มาบวกตัว 1 ล้านเด้ แปด บาดนี้ ว้าว 8 ล้านแหละ ปลายมันบาดนี่ 700,000 700,000 ล้านสี่ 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 เป็น 9 ล้าน ล้านสี่ สิเว้าง่ายๆ ก็ปลายใช้ปลายรวมไว้แล้วนี่ก็ 10 ล้านผู้ดี ฮะ ไม้นั่นบ่ ไม้เซ็นไม้ผ่านะ โอ้ ก็เบิดหลายนะอ้ายเอ้ย เพราะว่าใบบิลอยู่นำบ่าวลีพู้น บ่าวลี บ่าวยาว เพิ่นสมทบซื้อไม้กันพี่น้อง แต่บ่าวตูนในส่วนนี้ ลุงเฮิม ลุงเฮิมนำแน่นะ มาแต่เว้าบ่าวตูนก็ได้ โอ้ ตายแล้ว เก็บไว้ก่อน บ่าวตูนซื้อไปเบิดไปอยู่ 1,780,000 เป็นอะไรเพิ่น เราจดอยู่ในนี้พี่น้อง ราคงราคาอยู่ในนี้เบิดเลย บ่าวตูนซื้อของชิ้นใหญ่ๆ มีแต่สิเอาแบบนี้ล่ะ เอาไว้ เวลาเฮาคิดไล่เงินมันจั่งง่ายนะพี่น้อง แล้วก็ให้พี่น้องเพิ่นได้เห็นนำกัน แล้วก็บวกกับทางผู้ใหญ่ใจดีเพิ่น ที่เพิ่นส่งเงินมาให้ทางบ่าวตูนซื้อเครื่องซื้อของ แล้วเพิ่นก็สิได้เห็นนำกันว่าซื้อในส่วนใดไปแน่แล้ว แล้วก็ให้เบิ่งนำกันนี่แหละเนาะ กับทั้งเบิดทั้งมวลพี่น้องเอ้ย จัดเตรียมไว้ให้เด้อน้องเด้อ โดย มื้อเช้านี้กับพี่น้องก็เห็นแล้วก็แต่ลูกโตนทั้งบ่าวตูนก็ได้ เรื่องความที่น้องเพิ่นบ่เคยได้เคยมีนำหมู่ เห็นหมู่เฮือนงามๆ แล้วพัดพอหันมาใส่เฮือนเจ้าของแล้วมันกลับกันหั้นนะ อันนี้ซึ่งบ่าวตูนก็เคยผ่านในจุดนั้น หมู่มีกว่าเฮา แต่เฮาบ่มีหั้นนะพี่น้อง มีอยู่ก็บ่ส่ำหมู่ แล้วมาเห็นแล้วมันก็น้อยเนื้อต่ำใจ ก็คิดอยากอายหมู่หั้นนะพี่น้อง แต่ก็เฮ็ดจั่งใด ด้วยความที่เฮาบ่มีเนาะน้องเนาะ โดย สุดแต่หา สุดแต่ดิ้นแต่รน แต่ว่ามันบ่มีล่ะ มามื้อใดมื้อหนึ่ง คือจั่งซี้ล่ะพี่น้อง นี่ก็ความฝันของน้องเพิ่น ก็บ่คิดบ่ฝันดอกว่าสิมีผู้ใหญ่ใจดีหลายๆ ท่านเพิ่นยื่นมือเข้ามาช่วยเหลือ โดยที่บ่ฮู้จักกันว่าซั่นซะ โดย อันนี้เว้าตามซื่อเลยเด้อพี่น้องเนาะ ที่ผู้ใหญ่เพิ่นชดช่อยมานี่ก็ลูกหลานก็บ่แม่น ญาติพี่น้องก็บ่แม่น แต่เพิ่นก็ยังมีน้ำจิตน้ำใจ อยากชดอยากช่อยหั้นนะพี่น้อง ย้อนความลูกโตนว่าซั่นซะเนาะ น้องเพิ่นก็เลยดีใจ น้ำตาจนไหล เพราะว่าบ่เคยคิดเคยฝันว่าสิได้เฮือนงามแบบนี้ว่าซั่น อันนี้มันยังส่ำนี้เด้อน้องเด้อ บัดพอขึ้นฮูปขึ้นฮ่าง มุงหลังคงหลังคา ใส่ไม้ผาชุดลงโซล่า วงกบวงกบอย่างเรียบร้อย สิงามกว่านี้พี่น้องเอ้ยเนาะ ส่ำนี้ก็ยังพอแฮงเลย เอา หลักๆ ก็แม่นไม้ผาโซล่านั่นแหละ บ่าวตูนย้ำอีกเทื่อหนึ่ง อยู่ในทีมงาน ว่าซั่นซะ ทางบ่าวตูนบ่เว้าหลาย ก็เว้าแค่ว่าอยู่ในทีมงานเพิ่นเนาะ ก็มีให้เจ้าตัวเพิ่นมาแจ้งเองเรื่องหลังคา บ่ตูนบ่เว้า เดี๋ยวมันบ่งามหั้นนะ แค่บอกแค่ว่าในทีมงานแค่นั้นพอพี่น้องเนาะ มีเบิด ฮะ แบบถ้าได้ว่ามีเบิดสองอันเลย ยัง ไม้ฝาโซล่าน่ะยังอยู่ ไม้ฝาโซล่าน่ะยังบ่ทันมีเลยตัวนี้เด้อ เดี๋ยวเบิ่งนำกัน เบิ่งตัวจริงอีกเทื่อนึงน้องเอ้ย โดย แล้วทางลุ้นเบิ่งนำกันว่าเป็นไผ ไผสิมาแจ้งข่าวดีให้เจ้าเด้อ โอเค พี่น้องเอ้ย พี่น้องเพิ่นก็ว่า เป็นหยังคือบ่เอาเงินในส่วนค่าสร้าง ซื้อแผ่นอลูซิงค์ก่อนหั้นนะพี่น้อง ซึ่งตัวนี้อยากให้เข้าใจนำกัน ก็ทางทีมงานเฮาก็ประสานงานกันตลอดพี่น้องเนาะ ไผมีสมทบในส่วนใดส่วนใดก็แจ้งให้กันฮู้หั้นนะ แล้วก็เฮาก็สิได้รับรู้นำกันหั้นนะ ซึ่งบ่ตูนฮู้อยู่แล้วเนาะ แต่ว่าอยากให้เจ้าตัวเพิ่นละมาแจ้งดีที่สุดละพี่น้องเนาะ ถ้าเบิ่งนำกัน เอา ทั้งเบิดทั้งมวลนี่เด้อน้องเด้อ อ้ายจัดอุปกรณ์ในส่วนนี้มาให้ ก็เป็นเงินทางพ่อกับแม่เพิ่นคือเก่าคือเดิมเด้อ พ่ออำพรกับแม่ติ๊ก อยากถามแบบทำมื้อใดเฮือนแล้วขึ้นเฮือนใหม่ แบบทางอ้ายสิมาเบิดบ่ ทางซุมอ้ายสิมาเบิดบ่ โอ้ ซึ่งเป็นคำถามที่ยังบ่มีไผถามเลยนี่เนาะ โดย เพราะเหตุใดเจ้าจึงถาม เพราะน้องอยากให้ทางซุมอ้ายมาเบิด เพราะน้องอยากขอบมกขอบใจทางซุมอ้ายเหมือนกัน ก็เบิดทีมงานอ้ายหั้นบ่ โดย อันตัวนี้เด้อ ถ้าว่าทางทีมงานอ้ายไปก็ตามแต่ ถ้าว่าเพิ่นบ่ยากเวียกยากงาน เพิ่นก็สิมายินดีนำอยู่ ถ้าสมมุติว่าเพิ่นยากเวียกยากงาน หรือว่ามาบ่ได้ ก็ต้องว่ากันอีกเทื่อนึง โดย อยากให้แต่อ้ายมายินดีนำ โดย ขึ้นเฮือนใหม่นำ โดย เอา โอเค ซั่นก็มีแต่ว่า เดี๋ยวแล้วทั่วบุรี หามื้อหาวันได้ แล้วก็หามื้อได้แล้วแจ้งมา ว่าสิพร้อมขึ้นมื้อใด ถ้าง่ายก็สิได้นัดกันคุยกัน แล้วก็สิแจ้งไปในกลุ่มนี่แหละ ว่ามื้อนั้นมื้อนี้สะดวกไปร่วมขึ้นเฮือนใหม่นำน้องเพิ่นแหน่เด้อ เดี๋ยวอ้ายสิแจ้งในกลุ่มทีมงานอ้ายเด้อ โดย เอา เดี๋ยวเบิ่งนำกันอีกเทื่อนึง เพราะว่าอ้ายก็บ่กล้ารับปากว่ามาเบิดบ่ หรือว่าจั่งใดหั้นนะพี่น้อง น้องเพิ่นอยากให้มายินดีนำว่าซั่น เอา แน่นอนละ เดี๋ยวค่อยว่ากัน มีแต่เอาตัวนี้ก่อน คือเก่า อยากให้เจ้านบมือขอบบุญขอบคุณทั้งพ่อกับแม่เพิ่นเด้อ โดย ขอบอกขอบใจที่เพิ่นซื้อนี่ละ เป็นอุปกรณ์การตัวเป็นกร อุปกรณ์จับเฮือนเจ้าในครั้งนี้เด้อน้องเด้อ โดย เอา เว้าผ่านนี่แหละ ต้องขอบมกขอบคุณหลายๆเด้อ และขอบใจหลายๆเด้อ ทั้งพ่ออำพรกับแม่ติ๊กที่ช่วยลูกช่วยหลาน ที่ช่วยได้หมดทุกสิ่งทุกอย่าง แล้วก็หมดทุกท่านหมดทุกผู้ทุกคนเด้อ ขอให้ทั้งพ่อกับแม่จงมีสุขภาพแข็งแรง ความเจ็บอย่าได้ ความไข้อย่ามีเด้อ ไปทางใดก็ขอให้ตลอดปลอดภัย ให้อายุมั่นขวัญยืน ไอ้ ขอให้ทั้งพ่อกับแม่นอนหลับได้เงินหมื่น ตื่นมาได้เงินแสน แหวนฝ่ามือได้แก้วมณีโชติ โทษอย่ามาผ่าน มารอย่ามาเบียดเด้อ เฮ็ดการงานเฮ็ดธุรกิจใดก็ขอให้ราบรื่นในแต่นี้ต่อไป ให้ขึ้นยองๆ บ่ลงจักเทื่อ สาธุ สาธุ ดีใจนำหลายๆเด้อน้องเด้อ โดย ก็ถือว่าไปอีกขั้นตอนหนึ่งพี่น้อง ทางบ่าวตูนจัดแจงไว้ให้เนาะ มันจั่งบ่เสียเวลาว่าซั่นซะ เอา ในนามตางหน้าเป็นสะพานบุญ ทางบ่าวตูนก็ขอบคุณขอบคุณ ขอบอกขอบใจทางพ่อกับแม่หลายๆเนาะ ที่ชดช่อยทางน้องพรเพิ่นโดยตลอดมาเนาะ ขอบคุณขอบคุณทางพ่อกับแม่เด้อ ขอให้สุขภาพร่างกายแข็งแรง ร่ำๆรวยๆ เฮงๆปังๆเด้อ ค้าขายง่ายมือจั่งใดก็ขอให้ราบรื่นในหน้าที่การงาน การค้าการขายเด้อแม่เด้อ ขึ้นเหนือล่องใต้ไปไสมาไส ขอให้ตลอดปลอดภัย ขอให้มีแต่คนฮักคนแพงเนาะ สาธุเด้อ ดีใจนำทางบ่าวตูนก็ได้ ขอบคุณขอบคุณต่อเลยทางพ่อแม่พี่น้อง FC เบิดทุกท่านเนาะ ที่เข้ามาเป็นกำลังแฮงใจให้กับบ่าวตูนโดยตลอดมา และเบิ่งคลิปโดยบ่ข้ามโฆษณา ขอบคุณขอบคุณหลายๆเนาะ สำบายดีเด้อพี่น้องเด้อ ลาเลยพี่น้องเนาะ ไปลาไป ลาพี่น้องนี่แหละ เออ สบายดีเด้อ โอ้ย หัวซะดอกพี่น้องเอ้ย โอ้ย เอาติ๊บให้บักหล่าเฮาก่อน มือกล้องนี่ จับเก่งซะเลยพี่น้องเอ้ย เอ้า ขอบใจนะ เออ เบิ่ง อุ้ย คักแน่ดีเด้อพี่น้องเอ้ยเนาะ มาพี่ เออ เอา เออ เอาไว้แห่ตนให้โตไว้เด้อ เก่งแน่ บักหล่าคำเพิ่นนี่ มีแต่ขึ้นซอยจับ ซอยหั่นซอยนี่แหละ นำจ้างเพิ่น โอเค พี่น้องเอ้ย ขอบคุณ ขอบคุณหลายๆ เนาะ อยู่ดีมีแฮง สบายดีเด้อ